좋습니다. 이렇게 해서 첫 번째 대결, 히어로즈와의 대결입니다. 저희가 말이죠, 이 고가의 프리미엄 헤드폰을 걸고 저희가 대결을 펼치게 됩니다. 오늘 대결에서 네. 또 지지해주신 분 쪽이 마지막 또 이걸 준다고요? 그렇습니다. 의사 아닙니까? 의사. 그렇습니다. 이 헤드폰, 이 고가 헤드폰이 걸려 있어요. 자, 10개가 걸려 있습니다, 여러분들. 자, 과연 세월간이냐, 과연 이분이냐. 첫 번째 대결은 정동남 씨의 모닥불 끄기와 모닥불을 끈다고요? 콧바람으로 모닥불을 끕니다. 그리고 나머지 세월간이는 촛불 100개를 끄면 되겠습니다. 합쳐서, 힘을 합쳐서. 힘을 합치세요? 예, 그래서 먼저 끄는 사람이 이기는 겁니다. 그럼 오늘 네. 저기 전현무 씨도 같이 해주셔야죠. 은지원 씨가 아직 안 오신 관계로 예. 나도 하도록 하겠습니다. 알겠습니다. 같이 해주셔야 돼요. 예, 이제 본의 아니게 하게 됐네요. 예, 어쨌든. 자, 그러면 오늘 대결을 펼쳐줄 첫 번째 히어로 정동남 씨를 모십니다. 네. 콧바람의 달인, 콧바람 히어로 윈드정. 윈드정 선생님. 반갑습니다. long time no see. Everybody, 짤막. 예. 우리 그 선생님 집 같아요. 예. 그럼 우리 그냥 오니까 전부 동생들. 뭐야. 이거 뭐야? 자, 이거. 자, 좋습니다. 자, 두 번을 낚았어요. 자, 이거는 말이면, 자, 오늘 어쨌든 간에 대결을 하도록 하겠습니다. 그 고가의 헤드폰 10분께 드리고요. 우리 정동남 씨가 이길 것 같으면 정동남, 세월간이가 이길 것 같으면 세월간이. 자, 대결 종목은 세월간이가 합쳐서 초 100개를. 끄는 겁니다. 초 100개요? 초 100개를 끄는 거고, 100개. 정동남 씨는 이 콧바람으로 말이죠. 모닥불을 끄는 겁니다. 모닥불. 예. 모닥불. 모닥불도 사실상 예. 제가 이 콧바람을 수도 없이 많이 했지 않습니까? 네네네. 여지껏 뭐 30초 전입니다. 먼저 도전하시겠습니다. 그 생방송이라는 거 자꾸 끊어서가. 네네. 이 생방송 나가고 있는 거고요. 자, 그러면 이게 저기 현무 씨. 네네. 몇 초 안에 끄냐는 거잖아요. 아니죠. 그러니까 저희가 시간을 잽니다. 예. 시간을 재서 정동남 씨가 먼저 모닥불 도전하시고 그 시간보다 우리가 더 짧게 예. 끊어서 정동남 선생님께서 1분에 끄다. 우리가 이럴 때 1분 10초다. 저희가 진 거죠? 그렇죠. 알겠습니다. 정동남 씨보다 무조건 더 빨리 끄면 되는 겁니다. 아니 2초라면 아유. 자, 이게 이렇게 되면은 이제 모닥불이거든요. 예. 모닥불. 자, 그리고 이거는 예. 생방송 어린이는 절대로 그렇습니다. 한 번쯤 해볼 만한 건가요? 예. 어린이는 일단은 흉내를 못 내고 예. 좌우간 겨울철에 불장난은 하면 안 돼. 예. 그렇습니다. 불이라는 건 다 피해 있어야 돼. 늘 말씀드리면 장난을 이거 하면 안 하면은 어린아이가 아닌 거죠. 그렇죠. 하지 말고. 저기 형님께서 눈으로도 끄실 수 있거든요, 사실. 자, 에너지를 낭비하지 마시고요, 청재님. 예. 자, 우리 첫 번째 히어로가 잘하고 있는지 지켜보시기 위해서. 자, 어린이 절대 네. 따라하면 안 되고 그리고 네. 여러분 모닥불입니다, 모닥불. 모닥불을 콧바람으로 꺼본 적이 있으십니까? 모닥불 없지요. 이거 어떤 미친놈이 이걸 하겠어요. 이거 나도 처음. 아니 어찌 미치지 않고 이걸 누가 하냐고. 준비해 주시고요. 그러니까 이게 우리 TVN에서 잡어. 예. 투표하겠습니다. 자, 3, 파이팅! 2, 1. 자, 시간은 저희가 재고 있습니다. 자, 이 분위기 자, 우리 정동남 씨, 윈드정의 도전! 탐사를 시작하고 바로 약한 곳을 시간을 재고 있습니다. 자, 시간을 재고 있는 겁니다. 오! 엄청납니다! 더 세졌는데요. 예. 아직 시간을 재고 있으니까 빨리 해주셔야 됩니다. 오! 세긴 엄청 세요, 진짜. 오! 불이 너무 잘 아, 붙었는데. 조심하세요, 조심하세요. 불이 너무 조심하세요. 이걸 바람으로도 더 쓰지 마. 어허! 이제 저 화나신 거 아니시죠? 선생님 커피 마시는 거 아니, 이거 이거 뭐 저기 뭐 해놨어요 여기다가 왜 자꾸 일어나? 이거 이거 왜 이렇게 안 꺼져? 이거 안 꺼져, 안 꺼져. 장작불을 예. 이게 아까하고 자, 틀리네. 리허설할 때하고 틀려. 선생님, 장작불을 이거 너무 엄청나게 선생님, 저 틀었네. 시간이 이거. 가고 있습니다. 이게 호텔은 여기다 잔뜩 넣어가지고. 저기 시간이 가고 있습니다. 시간 가도 이거 예. 안 돼. 이게 예. 밑에 불꽃을 이게 예. 열려 넣어가지고 이게 자, 일단 들어가서. 꺼주셔야 됩니다. 기름이. 도전. 이것 때문에 아까 자, 좋아요. 자, 좋아요. 우와!
자, 몇 초입니까? 아, 어지러워. 우리 정동남 씨 어지럽다고 하십니다. 시간이 85초가 나왔습니다. 1분 25초. 예, 저희가 리플레이 영상을 보여드리겠습니다. 지금 많이 힘드실 거예요. 핸들을 가져와야지. 자, 이제 세월간이 도전하겠습니다. 예, 저희가 이제 촛불 100개. 휴지 좀 주세요. 지금 켤까요? 우리 정동남 씨. 차가지고. 그럼요. 자, 준비. 불 붙여주세요. 자, 불 붙일게요. 자, 이 불 붙이는 데만. 선생님 노하우가 있나요? 왼쪽, 오른쪽 뭐 이런 거. 요것이 왼쪽으로 쏘는 것보다 오른쪽으로 쏘는 게 나아요. 오른쪽이요? 이거 언제다 붙이고. 야, 불 붙이기도 어려워요. 이게. 붙이는 데만 이렇게 시간이 오래 걸릴 정도니까. 선생님 이럴 때 어떻게 해야 되죠? 이럴 때 선생님. 요럴 선생님, 때 선생님. 자, 조심하시고요. 선생님. 이건 안 꺼져. 그냥 이렇게 해서 이거나 때문에. 예. 됐다. 좋아요. 자, 그러면 지금 100개입니다. 촛불 100개를 저희 3명이. 예. 야, 이거 어떻게 해, 이거를? 자, 시간을 재면은 저희는 1분 25초 안에만 이걸 끄면 얼간이의 승리입니다. 아이고 이거 예. 큰일 났네. 자, 2, 파이팅! 1. 시작. 아, 고마워. 이게 잘 안 나오네. 입으로 하시면 안 돼요. 아니, 이게 왜 이렇게 코에 바람이 안 나오냐? 바람이 안 나오는데? 그게 만만치 않을 거야. 세게 불다가 세게 불면은 입으로 불지 입으로 말고 하면 안 돼. 입으로 하면 안 돼. 그만 입으로 하면 안 돼요. 불다니까. 그렇지 길게. 아유, 자 우리 야, 이게. 김정만 씨 저 코 나왔어. 잠깐만. 내 것이요. 맞아요? 내 것이요. 맞아요? 자, 리플레이 보여드리겠습니다. 자, 리플레이. 보세요, 자, 보세요. 이게 입으로 불었는지 아니. 불었는지. 자, 저희가 보고 있어요. 이름을 알았어요. 코로. 자, 들이말. 35초로 세워주세요. 얼간이 승리입니다. 축하해. 정동남 선생님 나오셨는데요? 이수근이한테 수제자로 하면 되겠어요. 앞으로 콧바람은 이수근이한테 전부 다 수제자. 신기했어. 자, 얼간이를 응원해주신 분들 중에 10분을 뽑아서 저희가 고가의 헤드폰을 드리겠습니다. 얼간이 승리!